ตา ชีวา สายเตียนส่องนิพพาน แสงธรรมเติดตามฟ้า ได้ในลาและนาน สอบสอนสองไทย ต้านส่งให้ไว แต่ไก่โสภี แสงธรรมส่องนำไป ไม่เคยหายห่าง แสงสาดประท้อน ตอบสอนส่องไม้ทุก แสงโสภี เอาแล้ว ศรัทธาต้านสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกนะ พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย เสร็จแล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธา ก็บ่าเดี่ยวนี้ศรัทธาก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากั๋นในเวลานี้ก็เป๋นเวลาอยู่ 4 โมงกับ 7 นาทีเน่อศรัทธา ตี 4 กับ 7 นาทีแล้ว บางคนก็ลุกมาตื่นมาแล้ว มาทำนึ่งข้าวหุงหาอาหาร ทำสำรับกับข้าว ตื่นเจ๊ามา บางเตื้อบางทีก็เป๋นหมดมื้อเฮา วันนี้พระเณรเณรน้อยจะมากุมข้าวน้ำ ตั๋วโฮเอาบุญมาจูหน้าเฮือนหน้าบ้านเฮา ก็ใส่บาตรไปนะ แล้วก็ป้อจายเปิ้นจะไปทำก๋านทำงาน ลูกเต้าจะไปโฮงฮ่ำโฮงเฮนเนี่ย ก็ทำหุงหาอาหารกั๋นไปศรัทธาเนาะ ต่อสู้ชีวิตกั๋นไปแถมวันนึ่งเนี่ยนะ ไปเป๋นวันเป๋นวันไป ซึ่งก็วันนี้เป๋นวันเสาร์อะเนาะ แต่ก็อยู่กับหอกับเฮือน อยู่กับบ้านกับจอง ก็ในวันนี้ก็แถมบึดเมื่อแลง 6 โมง 18 นาฬิกา จ๋นเถิง 2 ทุ่ม ตุ๊ลุงก็ได้เข้ารายก๋านอยู่เนาะ เนาะ ตี้จริงนี่ต้านพระครูอภิวัฒนวิกรมนี่เปิ้นหื้อเข้าแต่เมื่อคืนน่ะ 8 โมงเถิง 10 โมงน่ะ แต่ก็ลุกเมืองฝางมาเถิงนี่ปอ 7 โมงป๋ายแล้วนี่ ปอตะหิม 8 โมงแล้วก็เลยโซ่ มันเพราะว่าตุ๊ลุงนี่มันเหมือนเปิ้น จะต้องเซาะหาข้อมูลเนี่ย จู่ๆ จะมานั่งอู้จ๋าไปมาๆ อี้ก็บ่ได้ มันจะเหมือนต้านมหาสมชาติเขาก้า พระอาจ๋ารย์เด่นหลักเขาเนี่ยเปิ้นอู้ แบบว่าชวนติดต๋ามอะ เปิ้นอู้ไป เปิ้นมีกำตึกอยู่เด้อเนาะ ตุ๊ลุงน่ะมีกำตึกอะ นะ ก็เลยหื้อน้องเจเจนี่ก็สัญญาณตางลำปาง ในเมตตาธรรมพระครูสิริธรรมบัณฑิตออกไปเอะ ก็ม่วนนะ ตุ๊ลุงก็ติดต๋ามฟังอยู่ ฉะนั้นบึดเมื่อแลงก็จะเข้าอยู่เนาะ เมื่อแลงบึดนะ 6 โมงเถิง 2 ทุ่ม ก็ส่งสัญญาณไปตางปู๊นอะ ข้ามดอยนางแก้วไปเวียงป่าเป้าว่านั้นเด้อ อันนี้ก็ว่ากั๋นไป ศรัทธาญาติโยมตังหลาย ตี้จริงอาจ๋ารย์พระครูเปิ้นก็ส่งไลน์มาหื้อตุ๊ลุงอู้เรื่องอานิสงส์ของก๋านสร้างพระธาตุเจดีย์นะ แต่ว่าวันนี้ถ้าว่ามันแตนออกก็จะเอาออก ถ้ามันแตนก็แลงบึดอะเนาะ อานิสงส์ก๋านสร้างพระธาตุเจดีย์อี้นะ แต่ว่าก็ไปประชุมกั๋นเนาะ ปู๊นน่ะ ไปเมืองฝาง ตุ๊ลุงก็ติดสอยห้อยต๋ามเปิ้นไป ไปประชุมกั๋นหลายเรื่อง เขาไปกั๋นหลายก้อนหลายตุ๋นเนาะ ในเมตตาธรรมหลวงปู่ตุ๊ หลวงปู่เนาะ พระครูปฏิภาณธรรมทินก็ดี เป๋นเก๊าเป๋นก๋านเปิดประเด็นในก๋านประชุม อาจ๋ารย์ต้านพระมหาเสาแก้ว ตุ๊ปี้อ๋อยก็ดี อันนี้ฝั่งตางเวียงป่าเป้า ฝั่งตางดอยสะเก็ดก็มีต้านพระครูชลธารพิทักษ์ ตุ๊ลุงแดงจากแม่ฮ่องไคร้เอ้ยนะ ลำปางก็อาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ ตางเมืองฝางก็ตุ๊ปี้เลิน ตั๋วแทนของหลวงป้อพระครู หลวงป้อใหญ่เฮาเนาะ สุจิตานุรักษ์ แล้วก็เจ้าภาพ แล้วก็พระครูศรีวรคุณ เปิ้นเป๋นเจ้าตี้เนาะ เจ้าอาวาสวัดห้วยงูในนะ ตางดอยหล่อก็ไปสองก้อ อาจ๋ารย์พระครูอภิวัฒนวิกรมกับตุ๊ลุงยองนะกะนะ รวมไปเป๋นเก้าตุ๋นพอดีอะ ตึงเปิ้นตึงเฮาอะเนาะ ไปอู้ไปจ๋าเรื่องเนี่ยกะ จะตานเตนนะ เรื่องก๋านตานเตน ตานเตนแล้วก็ยกสัพพทน ตี้วัดห้วยงูในโสภณารามเนาะ วันตี้ 12 เนี่ย ติ๊ดหน้าเนี่ยเด้อ ติ๊ดหน้าเนี่ย โอ้ เปิ้นก็กางเต็นท์กั๋นละนะ เปิ้นก็กะเกมสถานตี้นะ รายละเอียดอย่างใดเนี่ยก็ตุ๊ลุงแดงเขา อาจ๋ารย์พระครูเขาจะมาอู้กั๋นแหมกำนี่นะ ต้านมหาสมชาตินี่ เปิ้นมีความจ๋ำ เปิ้นจดบันทึกไว้หมด ต ตุ๊ลุงก็บอกข่าวๆ ว่า 12 ก็ไปกั๋นแน่นอนนี่นะเนาะ เปิ้นจะไปกิ๋นไปตานกั๋น ตานเตน แล้วก็ยกสัพพะโทนกั๋นนี่นะ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็น้อมนำเอามรดกธรรมมานี่นะ เป๋นธรรมบ่าเก่าโบราณเนาะ นิพพานสูตรนะ บ่ได้เอาเมินอันนี้ เอาหื้อหน่อยเนาะ เตสน์เอาเก๊าธรรมหื้อหน่อยนึ่ง ก็เดี๋ยวก็จะมีข้อคิดคติธรรมมาในอินเทอร์เน็ตพ่องนี่นะ บ่ได้เตสน์เมินละ จะเตสน์ธรรมยองละไม้ คล้ายๆ กับขมุ ลองฟังผ่อนะ ลองเน่อ ฟังธรรมนิพพานสูตร ก็บ่ใจ้ว่าจะเตสน์จบก่อนนะ เพราะมันยาวเหมือนกั๋นโลดนะ เตสน์เอามาก็หื้อเอาอานิสงส์อะเนาะ ศรัทธาเนาะ อ้าว จะเตสน์ธรรม ฟังไปหลับไปนะ ลองเน่อ ป้ออาจ๋ารย์ ป้อหนานอ้าย แพะโป่งมาอาราธนาธรรมกำหมอ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปะริโตตัง โนมะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอาแล้ว ฟังธรรมไปลองเน่อ นิพพานสูตร คือได้ว่าเตสน์ธรรมผู้นี้ก็ยกบุญกุศลในก๋านเตสน์ธรรมเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ อุทิศถวายหื้อกับพระภิกษุตังหลายตี้เปิ้นไปเดินธุดงค์ประสบอุปัทวเหตุเนาะ กับเหตุเลิกจดจุนก็อี้นะ ขอส่งดวงวิญญาณของต้านสู่สวรรค์นิพพานจั๊นฟ้าเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สัตตะกามิโน โหตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรเจ้าหากได้สดับประฟัง จากมุขทวารา จากข้าอูบแก้วต๋นผ่านแผ้วสัพพัญญู ต้านก็ได้นำมาสำแดง แก่มหากัสสปะเถรเจ้า เมื่อเข้าประชุมสู่สังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจิ่งเงาโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดบรรดาสัตว์สี่หมู่ในตี้อยู่ต้ามกลางสงฆ์ว่าดังนี้ สีลัง นามะ กัตตะปัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุตุตา อุเปกขา นามะ กัตตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุตุตา อุเปกขานี้ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังลือแลพระตถาคตะกล่าวว่าหื้อตานนะ และฮักษาศีลและภาวนา อันจะหิด้วยมีแต๊แล สัตตานะมา จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแผ่พวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติแนบข้างมากหลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ่องหลีกเล้นแห่งตางต๋าย นามะรูปัง อันว่ารูปะก๋ายต๋นตั๋วแห่งเฮานี้ไส้ ก็จักต๋ายวันนึ่ง บ่สงสัยความต๋ายนี้ หากขับไปใจ๋ใจ๋ อุปมาไว้ดั่งจ๊างฆ่าคน ปะเสติ ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าไวยะแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีไวยะอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปียบไว้อุปมา คือดั่งพระสุริยาอันขึ้นหนปุพวันออก ย่อมพัดเกี่ยวหลอบไปสู่หนวันตกใจ๋ใจ๋นั้นแล ประก๋านนึ่ง อันว่าอายุแห่งสัตว์และคนตังหลายนี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ลางคราวก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีผู้อาจห้ามได้ แม้นองค์พระเหง้าไท้สัพพัญญูต๋นเป๋นครูก็มางกิเลส ตังพราหมณ์ปัจเจกะและอรหันตา มีเตจะฤทธีอานุภาพยิ่งกว่าอินทาพรหมยมราชราชา ก็ยังดับขันธนิพพานเมี้ยนจาด บ่อาจหลีกได้เยื่องความต๋าย แม้นว่าเป๋นเต้าพญามหากษัตริย์ สะข้วยเศรษฐี มีสัมปติหลายกอง ก็ลิปุลเสนาต่อหลวงหลาย ก็บ่อาจแลกซื้อความต๋ายไว้ได้ เต้าวรตุมตอดไว้เป๋นสถาน มัจจุราชาหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่ง ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันและยามต๋าย เต้าว่ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีปัญญาจุ่งพิจารณาหื้อถี่หื้อแม่นตี้ทรง หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสาระเข้าของใจ๋ตี้ตานนะ เปื้อตัดมาเฉระธรรมกำทันนี้ อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาไทยัง คือข้าวห่อเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตานะ ตกแต่งหื้อดีงามประณีตต๋ามจารีตกองธรรมนั้นเตอ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตานคาถาเตียมเปรียบไว้หื้อต้านตังหลาย ได้สดับฮับฟังว่า ยังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งปัณฑิตะผู้มีปัญญาไวฉลาด คือหมู่นักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่งและเสือเหลือง สงครามกายและจ๊างลายแหลม ผีป่าเนื้อร้ายล่าต๋ามตาง แม่นเนื้อร้ายล่าต๋ามตาง แม่นว่าผู้ใดจักใค่ไปหื้อรอด หื้อมีปัญญาฮู้จอดมั่นคงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมหาเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ไปไปหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำตี้กูพระตถาคตะกล่าวว่าหื้อเอาไปนั้นบ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์ส่วนบุญตานอันจอบประกอบไปด้วยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้งตี้เปิง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้จั้งตี้เปิงอาศัย ก็บ่อาจจะข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหารกับเครื่องอาวุธไปกับตน กับขี่ม้าอาจาไนย ไปปันรอดจักได้จุจอดเถิงทองนั้น เป๋นตำนองเตียมแตกไว้ตี้แต๊ คือหากมาได้อานิสงส์ของตานกับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดาบกัญไชย ดาบแก้ว สีเทียนกับตัง ตี้แต๊คือหากมาได้อานิสงส์ภาวนาพรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหาร มีอานิสงส์ 10 ประก๋าน ต๋ามดั่งพระจินมารเตสนาไว้ ดังนี้ สุขัง สุปาติ สุขัง ปฏิปุญจติ นาปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เทวตา รักขติ นัสสะ อัคคี วา วิสัง วา กามาติ ตุ วุฏัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปัสสิทาติ อาสะ มุลละเห กาลัง กะโรติ อุตตะรัง อัปปะติปุจจันโต พรหมโลกุปะโก โหติ อัฏฐกถา อันนี้อานิสงส์จี้จาไขว่า ปุคคละผู้นึ่งผู้ใดเอาเมตตาเป๋นตี้เปิ่งจ๋ำเริญธรรมนะ จุคืนวันบ่ายามได้ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้หุมรักใค่ พุงผีวิสัชน้อยใหญ่ ปิยาแปงเตวดาเตียมแฝงวงแวดเฝ้า พยาปิดและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิ ได้เร็วด่วน ใบหน้างามแหลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาละมรณาต ก๋านสมปานยังบ่อาจ เถิงมรรคผลผลย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์ อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตตา เอกาทศะรวม 11 ข้อกล่าวโดยอันย่อ ปอเป๋นใจ๋ความก็มีโดยประก๋านดังกล่าวมานี้แหละนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตรอันแควบอันย่อ ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 อ่ะ จบลงไป ลุงเอ๋ย เสียงก็บ่ค่อยดี วันนี้เสียงอบๆ นะ มันยังเสียงหลง อย่าไปลุกใหม่อะ ธรรมนิพพานสูตรเน่อ ศรัทธา ความจริงมันจะยาวแล้วนี่อยู่เน่อ นางเอ๋ยนางอี้เขายังบ่เถิงเตื้อนะ ก็เอาหื้อมาอีกก่อนเนาะ เตสน์เอาอานิสงส์เนาะ หื้อศรัทธาได้ยินได้ฟังกั๋น ธรรมนิพพานสูตรก็ดี มหาวิบากก็ดี มาลัยโผดก็ดี มหามูลนิพพาน คำสังฆาเนี่ย เปิ้นเอาไปเตสน์งานขาวดำก้านี่ เตสน์งานขาวดำ เตสน์หื้ออันอุทิศหื้อกับญาติกาวงศา อันนี้หมู่เฮาเจ้าข้าตังหลายเนาะ ก็มีตุ๊ลุงปิ่นเกล้า พร้อมศรัทธาตี้ท่านผู้ฟังตังหลายเนาะ เฮาก็น้อมอุทิศถวายหื้อกับพระธุดงค์ตี้เดินธุดงค์ เดินธุดงค์แล้วก็รถมาเฉี่ยวจุนนี่นะ ได้ล่วงลับดับมรณภาพไปหลาย หลายรูปหลายก้อ ก็ขอหื้อดวงวิญญาณ ดวงจิตวิญญาณของท่าน ไปเสวยอยู่บนสรวงสวรรค์จั๊นฟ้า มหาเนรปานเน่อเนาะ สุขสำราญอยู่บนจั๊นฟ้า มีผาสาทแก้ววิมานคำเป๋นตี้อยู่เน่อ อ่ะ เอาปอนนี่ก่อนเน่อ ศรัทธา เอาปอนธรรมไว้ก่อนเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อ้าว เตสน์มรดกธรรมจบลงไป ศรัทธา เมื่อแลงบึด ตุ๊ลุงก็จะเซาะหยังมาแถม แล้วก็จะมาอู้เรื่องอานิสงส์ก๋านสร้างพระธาตุเจดีย์ หลายๆ วัดเปิ้นสร้างเจดีย์กั๋นเนาะ แต่ว่าตี้บุญดอยอินทนนท์เปิ้นยกเลิกกั๋นเนาะ เพราะว่าเปิ้นบ่พร้อมเตื้ออี้นะ เฮาก็เบนเข็มไปปู๊น ไปเมืองฝาง ไปตี้วัดห้วยงูในโสภณารามนะ เปิ้นปอกะเกมกั๋นละนะ แต่ว่านี่ก็ โอ้ ป้อหลวง ผู้จ้วย อบต. มากั๋นจ๊ะหลาย เปิ้นมาประชุม โยมกนกพิษไสนาเขานี่ เปิ้นก็ฟังก๋านประชุมโดยตุ๊ลุงดอย หรือว่าหลวงปู่พระครูปฏิภาณธรรมทินก็ดี พระอาจารย์พระครูอภิวัฒนวิกรมก็ดี หรือว่าตุ๊ลุงแดง พระครูชลทานพิทักษ์ ท่านมหาเสาแก้ว ท่านมหาสมชาติ โอ้ หลาย ซึ่งก็มาเปิดก๋านประชุมกั๋น ก็เป๋นตี้ฮู้กั๋นนะ ว่าวันตี้ 12 นี่เฮาไปตานเตนตวย ตี๋นก็จะตันกั๋นตี้วัดหั้นนะ เปิ้นจะมาจุกั๋นหาเก้าวัดกั๋นดูในตำบลห้วยทรายนะ สันทรายกั๋นเนาะ เอา เปิ้นก็จะมาจุมาฮอมมาโฮมกั๋นตี้หั้นเนาะ มาฮับตี๋นกั๋น ใผตี้ว่าเก่า มันจะมีอยู่ 12 สังนี่นะ อาจ๋ารย์พระครูชลธารพิทักษ์ เปิ้นก็ตกลงกั๋นว่า อ่ะ ใผจะฮับเป๋นเจ้าภาพสังนะ สังยอดเปิ้นก็ 1,000 ถ้าเป๋นสังฆทานโตสังก็ 500 นี่นะ ศรัทธาใผจะฮับสังก็เปิ้นเอามันจะหลายนะ 12 สังบ่ได้นะ สังละ 1,000 สังยอดมันนะ ถ้าว่าโตสังก็ 500 นะ แล้วเปิ้นก็ เฮาก็ไปปักยอดกั๋นแถมเอกอะ ไปปักยอดกั๋นในหน้างานปู้นเนาะนะ ถ้าใผจะเป๋นเจ้าภาพสังนี่ก็แจ้งจำนงหมายไปตี้ครูบาอาจ๋ารย์ กู้ต๋นกู้องค์อะนะ ตังตุ๊ลุงแดงก็ดี ตุ๊ลุงดอยก็ดี ต้านมหาสมชาติ ต้านพระครูอภิวัฒน์อะไร ก็ติดต่อได้นะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต่อไปนี่ก็จะเอาอันนี้มาว่าแถมกำนึ่งกั๋นเน่อ คติธรรมของหลวงปู่มั่น ภูริทัตโต เป๋นจาใด ฟังผ่อเน่อ อาจจะมีโฆษณาสักเล็กสักน้อย เพราะเป๋นตั๋วช่วยนะ ฟังผ่อเน่อ เอา เปิ้นบรรลุธรรมจั้นสูง เปิ้นว่ามีแปดข้อตวยกั๋นเน่อ นะ แปดข้อตวยกั๋น นึ่ง เมื่อใดตี้เฮาใจ๋หิ้นใจ๋ป๊อด โมโหโทโส ลองนั่งนิ่มๆ นะ ทบทวนดูว่าเวลาตี้เฮาเหลืออยู่เนี่ย มันเหลือบ่นักแล้ว จีวิตของเฮาเป๋นของน้อย บ่กี่ปี๋กี่เดือนเนี่ย เฮาก็จะเส้งบุญไปนะ แล้วก็จงกึ๊ดว่า ทำไมเฮาจะต้องไปเสียเวลากับเรื่องอย่างนี้ อย่างอี้ เรื่องอย่างอี้นะ อันนี้ข้อสองนะ มีหลายข้อนะ อันนี้ข้อนึ่งนะ ข้อสอง บ่มีใผถูก บ่มีใผผิด ทุกคนนั้นตี้เกิดขึ้นมาแล้วก็ลองดูดีๆ ว่า ลองดูดีๆ ว่าจะปะกับ ว่าจะปะว่ามีแต่ถูกใจ๋และก็บ่ถูกใจ๋เนี่ย ก็ปึงใจ๋และก็บ่ปึงใจ๋นะ ศรัทธาเนาะ มันมีสองอย่างเนี่ย ต่อไปข้อตี้สาม เมื่อใดถ้าเฮากลัดกลุ้มใจ๋ ลองสูดลมหายใจ๋เข้าลึกๆ นะ ศรัทธานะ หายใจ๋เข้า สูดลมหายใจ๋เข้าจ๋นเต็มปอด แล้วก็กึ๊ดผ่อว่า ทุกวินาทีตี้ผ่านไป ก่ำลังบอกเฮาว่าเวลาของเฮาน้อยลงไปอีก 1 วินาทีแล้ว เนาะ นี่กำสอนของหลวงปู่มั่นนะ ต่อไปข้อตี้สี่ ข้อตี้สี่นะโยมเนาะ ก๋านตี้ได้ปะปบหน้ากั๋นในวันนี้นะ หมายความว่าหมดโอกาสได้เจอกั๋นไปอีกครั้งนึ่งแล้วนะ แล้วเฮาจะไปมัวเมาทะเลาะเบาะแว้งผิดกั๋นจะหื้อ อี้ดู กับเรื่องตี้บ่เป๋นเรื่องอี้นะ ไปผิดกั๋นอยู่ แต่ไปผิดกั๋นนะโยมเนาะ หื้อฮักกั๋น ฮักกั๋นแปงกั๋น เปิ้นว่าฮักกั๋นแปงกั๋น ข้อตี้ห้า เมื่อว่า เมื่อใดนี่เฮาถูกเอารัดเอาเปรียบ ลองปลงวางปล่อยวาง เพราะว่า อู้นักไปก็เสียมิตร นี่ ข้อตี้ห้านี่มันปอยาวเนาะ ข้อตี้หกนี่ เรื่องหลายๆ เรื่อง นะ เรื่องหลายๆ เรื่องตี้มันผ่านเข้ามา มันบอกแค่กระทบเฮานะ มันก็แค่กระทบเฮาชั่วครั้งชั่วคราว ก็เดี๋ยวมันก็ผ่านไป นี่ เดี๋ยวมันก็ผ่านไปนะ ข้อตี้เจ็ดเน่อโยมเน่อ ข้อตี้เจ็ดเปิ้นก็บอกว่า เมื่อใดนะ เมื่อใด เมื่อใดตี้ใผบางคนทำหื้อเฮาเศร้าโศกเสียใจ๋ ลองปล่อยหื้อมันเป๋นไปต๋ามตี้ควรมันจะเป๋น ทบทวนดูว่าจีวิตนี้บ่มีใผจะอยู่ยงคงกระพัน เป๋นอมตะนิรันดร์กาลได้ เมินเฮาก็จากกั๋นไปอะโยมเนาะ น่านฟ้าเรดิโออย่าเพิ่งโทรมานะ หายไปหมด เดี๋ยวตุ๊ลุงอ่านในไลน์นะ อย่าเพิ่งโทรมา ตุ๊ลุงลืมหยังกับเพลงกับปิดแล้วนะ บัน ถึงไหนอะ เจ้าข้อตี้เนี่ยนะ บ่มีใผอยู่ยงคงกระพันนะโยมเนาะ เป๋นอมตะนิรันดร์กาลหรอกนะ เมื่อใดตี้เฮาฮู้สึก โดนแยงหยังไปเนาะ แยงนี่แปลว่าลูนะ ถ้ากำยอมว่าลู ลูเอาในหิมต๋ายอะนะ ก็ลองไตร่ตรองผ่อว่าบ่มีใผครอบครองสิ่งนั้นได้ในโลกนี้ตลอดไปหรอกนะ สมบัติผลัดกั๋นชม เป๋นของเฮาพ่อง เป๋นของเปิ้นพ่อง มันเป๋นอย่างนั้นนะ อ้าว ข้อตี้ 9 โอ้ มี 10 ข้อได้นะ ข้อตี้ 9 อาจบ่รวยล้นฟ้าเหมือนเศรษฐีมีเงินนะ แค่ว่าสุขภาพเฮาแข็งแรงมากกว่าคนอื่นตี้เปิ้นนอนอยู่โฮงยา โฮงพยาบาล ก็นับว่าโจคดีกว่าคนอื่นมากมายแล้ว โอ้โต แต๊ๆ เนี่ย ศรัทธาญาติโยมตังหลาย มีเงินมีคำ มีก็ต๋าม ถ้าร่างก๋ายเฮาสมบูรณ์แข็งแรง เปิ้นไปได้ไป เปิ้นแอ่วได้แอ่ว เปิ้นตานได้ตาน เปิ้นกิ๋นได้กิ๋นเนี่ยนะ เถิงไหนเถิงกั๋นนะ โอ้ย แข้งขานี่ก็บ่ห่าน ก็ไปได้ตลอด มีพละก๋ำลัง ก๋ำลังนี่เป๋นสำคัญนะ ศรัทธา บางคนนี่เปิ้นร่ำรวยมหาศาลเนี่ย สังขารบ่เอื้ออำนวยก็มีนะ 3 วัน 4 วัน หมอนัดใก้ มันเอี้ยเนาะ ก็ชีวิตตี้บ่สมบูรณ์เนาะ ขอหื้อบำรุงร่างก๋าย ฮักษาธาตุขันธ์ดีๆ นะลุงเนาะ ไปเสียมันได้ตกได้ตาวนะ หื้อเฮาใจ๊จีวิตของเฮาเนี่ย โดยใจ๊สังขารเฮาโดยตนเอง จะไปเป๋นก๋านลูกเต้าเหล่าหลานเหลนเนี่ยนะ เฮาก็กิ๋นข้าวก็กิ๋นคนเดียว อาบน้ำก็อาบคนเดียวเนี่ยนะเนาะ ก็มันก็ใผว่าใค่เป๋นอย่างตุ๊วานะนี่นะ มันเป๋นไปอานะนะ อี่แม่ก็นอนอยู่นี่ เป๋นจะเมินปู้นละเนี่ย เอี้ยแต๊ ศรัทธา ขอหื้อเฮาร่างก๋ายสมบูรณ์แข็งแรง สุขภาพนี่มาเป๋นตี้นึ่งนะ ศรัทธาเนาะ สุขภาพมาเป๋นตี้นึ่งเลย เพราะเฮามีพละก๋ำลังแข็งแรง แฮงดี เปิ้นเตียวได้ เปิ้นทำก๋านทำงานบกดินสินต่อได้เนาะ เอาข้อตี้ 10 นะลุงนะ ข้อตี้ 10 เปิ้นว่า ความสุขง่ายๆ ตี้เฮาผ่อข้ามมองข้าม วันนี้เฮายังกิ๋นข้าวได้อยู่ นี่ เฮายังนอนหลับได้สบายอยู่ แค่นี้ก็ถือว่าเฮาว่าโจคดีกว่าใผๆ หลายๆ คน หลายๆ คนแล้ว นี่ ศรัทธาเนาะ ก็แต๊กั๋นเนาะ เฮากิ๋นข้าวอิ่มแล้วนอนหลับสบาย สุขสบายง่ายๆ คือว่าร่างก๋ายเฮาก็สมบูรณ์แข็งแรง ยังกิ๋นข้าวได้นะ ยังนอนหลับสบาย อันนี้เป๋นกำสอนของหลวงปู่มั่น ปุริทัตโตเนาะ ศรัทธา ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ร่างก๋ายของเฮาเนี่ยเป๋นสำคัญ มีโอกาสตี้ว่าเฮาบ่ได้เข้าโฮงยุกโฮงยา วันนั้นนี่ไปปู้นน่ะ ไปอันวัดศรีภุมมา อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็มาอู้กับป้อหนานอุ้ยหม่อนเนี่ยนะ 90 ปี๋ป๋าย ศรัทธา เปิ้นก็แข็งแรง แข็งแรงนะ ป้อหนานเนี่ยนะ เปิ้นก็จ้วยเหลือตั๋วเก่าได้ 90 ป๋ายนี่นะ ศรัทธาเนาะ เจ้าก็ไปจ้วยงาน ไปสืบจะต๋าเนาะ ตี้บ้านห้วยทราย ต๋ำบลเดียวกั๋นเนี่ยนะ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ ก็ไปถาม โอ้ เป๋นว่าคนนักคนหลายเนาะ เจ้านะ ตี้ห้วยทรายนะ คืนนี้เปิ้นก็มีย้อนยุคตวยเนาะ เปิ้นตานศาลากลางใจ๋บ้าน โธ่ ศาลาเปิ้นหลังใหญ่เนาะ ศาลาเนาะ ศาลาเปิ้นนี่กว้างเป๋นไฮ่ภาษีบ่กะแฮะ โธ่ ก็ตั้งตี้หันศาลามาในต๋ำบลเฮานี่ ในอำเภอดอยหล่อนี่ มีในเป้งกะแฮะเนาะ เปิ้นว่าเสี้ยง 3 ล้านป๋าย เปิ้นแป๋งตั้งแต่ปี๋ 60 มานี่ ป้อหลวงบุญธรรม หมีคณะเขานี่นะ แล้วก็อันวันนี้เปิ้นก็ตาน แล้วก็สืบจะต๋าโตยอีกอะ โอ้ หลังใหญ่หลังแต๊หลังหว่าแต๊ๆ อะ ศรัทธา เปิ้นว่าแต่มีหั้นสัปปะนะ จัดแต่งงานก็ได้ จะเป๋นกลางใจ๋หมู่บ้านนะ ใผจะจัดงานหยังได้หมด อ้างว่ามงคล งานมงคล โธ่ แล้วก็มาถามคนตี้เปิ้นมาฮับเนาะ ปี้หนานมาฮับ โอ้ เอาละ ศรัทธาญาติโยม ตั๋วจ้วยก็นอกเรื่องไปหน่อย เอา ต๋อนนี้ไปตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญสักหน่อยเน่อ หื้อศรัทธาได้ฮับฮู้ฮับทราบกั๋นนะเนาะ ศรัทธา ก็คือวันตี้ 12 เนาะ 12 นี่ก็วัดห้วยงูใน หรือว่าวัดโสภณาราม ในเมตตาธรรมหลวงป้อพระครูศรีวรคุณ เจ้าภาพหรือว่าเจ้าอาวาส เนาะ พร้อมกับคณะศรัทธา ป้อหลวงเขา ผู้จ้วย อบต. ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด กู้หอหลังคาเฮือน เปิ้นก็จะเกียมตั๋วก็ต้อนฮับคืนมหาชนตี้เปิ้นจะมุ่งตรงกั๋นไปตี้หั้นอะเนาะ เบนเข็มจากดอยอินทนนท์ไปหั้นหมดอะ ก็ไปยกสัพพะทนกั๋นเน่อ สี่ตั๋ว สี่มุม หรือว่าธาตุสี่ ดินน้ำไฟลม ไปปู๋จาผ้าแพรเจ็ดสี ไปผูกไปมัดกั๋นเอ๊ะกะนะ หรือว่าจะไปปักตุ้นปักยอด เฮาจะตานเตนแถมเก้าวัดกั๋นเน่อ เปิ้นจะมากั๋นหั้นนะ เก้าวัดในต๋ำบลหั้น ก็จากนั้นก็เจิญเน่อ ไปกิ๋นไปตานกั๋น วันตี้ 12 กรกฎาคม ศีลอาทิตย์หน้านี่กะ อันนี้ก็ แล้วก็ก๋านตานวันนี้เป๋นวันตี้ 4 ศรัทธาญาติโยมนะ วันเสาร์พอดีนะ วันเนี้ยนะ ก็จะมีทำบุญฉลองอายุวัฒนมงคลเน่อ ฉลองอายุวัฒนมงคล ในเมตต๋าบารมีธรรม หลวงป้อพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำเน่อ เจ้าคณะต๋ำบลศรีเตี้ยนะ เจ้าอาวาสวัดหลวงศรีเตี้ยเน่อ เปิ้นก็มีวันนี้แล้วนะ ใผจะไปแสดงมุทิตาจิต ไปมอบช่อดอกไม้ ช่อแบรนด์ ช่อปัจจัย แสดงความมุทิตาจิตกับหลวงป้อครูบาเสาคำนะ พระมหาเถระสุปฏิปันโน ประพฤติดีปฏิบัติชอบเน่อ ตี้วัดหลวงศรีเตี้ย เอาโฮงตานไปเปิดโฮงตานก็ดีนะ เจิญกั๋นได้เนาะ แล้ววันพูกนี้ก็จะมีเหมือนกั๋นตี้วัดเหล่ามณฑาทิพย์นะ ในเมตต๋าต้านพระอธิการสุพจน์นะ ตุ๊ปี้น้อยเฮา พร้อมกับป้อหลวงเชษฐ์ ปรุงชัยเขานี่ อบต. เขา ป้อน้อย ป้อหนาน ป้อจ๋ำ ละวัด ตี้วัดมณฑาทิพย์นี่เปิ้นเป๋นวัดใหม่ แล้วเปิ้นก็จะแป๋งประเพณีใหม่เน่อ วันตี้ 5 นี่นะ วันติ๊ดพอดีกั๋นเนาะ วันพูกกาวันตี้ 5 นะ ก็ปี๋นี้เปิ้นลองใหม่นะ ลองของใหม่ก็คือเปิ้นจัดใหม่ ฉะนั้นก็เจิญเน่อ ละแวกใก้เคียง เหล่าเป่าก็ดี เหล่าโป๊ยก็ดี ตังหลายปิ้งก็ดีเน่อ ไปรวมกิ๋นรวมตาน ฟังอันเปิ้นถามว่ามีหยังพ่อง มีหยังสักอย่างอะ มีบุญโลนๆ เน่อ มีมหรสพสักอย่างอะ เปิ้นลองหมานผ่อก่อนนะ ลองผ่อก่อนนี่นะเนาะ ตี้วัดเหล่ามณฑาทิพย์นั้นก็เจิญกั๋นได้เน่อ แล้วก็วันตี้ 12 แถมกำนึ่งเน่อ 12 คือติ๊ดหน้านี่นะ คณะสงฆ์ต๋ำบลยางคราม อำเภอดอยหล่อของเฮานี่แหละนะ ในเมตต๋าบารมีธรรม อาจ๋ารย์ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะต๋ำบลยางครามเน่อ เจ้าอาวาสวัดใหม่พัฒนา เปิ้นจะหล่อเตนเน่อ เปิ้นจะหล่อเตนวัสสากั๋น ตี้ขางโขงแก้วอาราม ของวัดใหม่พัฒนาเน่อ วัดเจ้าคณะต๋ำบล ฉะนั้นใผอยู่ใก้อยู่ไก๋ตังใดก็ดีก็ไปรวมกิ๋นฮอมตานกั๋น ไปรวมปู๋จาเตนกั๋น อย่างเฮาทำกั๋นเนี่ยนะ ศรัทธา ตี้วัดไร่พัฒนา ตี้วัดใหม่พัฒนาเนาะ ของอาจ๋ารย์พระครูสถาพร คณะสงฆ์ต๋ำบลยางครามนี่เปิ้นก็จะรวมกั๋นสองต๋ำบลกั๋นเน่อ แล้วเปิ้นจะเอาไปตานบ่ใจ้ไก๋นะ ตานในต๋ำบลเปิ้นหั้นเนาะ ต๋ำบลยางคราม แล้วก็ต๋ำบลสันติสุขตวย เปิ้นจะไปหล่อวันตี้ 12 ก็ 12 เนี่ย ติ๊ดหน้าเนี่ยนะ ฉะนั้นก็ไปโฮมกิ๋นฮอมตานกั๋น แล้ววันตี้ 10 ปู๊น วันตี้ 10 ปู๊น วันตี้ 20 อะเนาะ ตุ๊ปี้เคเขาเน่อ สปน. สะปุงน้อย ตุ๊ปี้เครูปหล่อ พร้อมกับญาติธรรมเน่อ รถตู้ 10 ป๋ายแล้วก็หั้นเนาะ เปิ้นก็จะไปตานหมู่ก๋างเวียงเจียงใหม่ ตั้งแต่เริ่มต้นจากวัดพระธาตุดอยสุเทพ ราชวรวิหารนะ เปิ้นจะไปตานเตนกั๋นเก้าวัดนะ ญาติธรรมญาติโยมสายของตุ๊ปี้เคนะ ก็ไปกิ๋นไปตานกั๋นเน่อ แล้วก็ต้านพระมหาประสิทธิ์ธรรมาภินันโทก็จะไปตานกั๋นวันตี้ 12 มันก็ปู๊น ไปเจียงฮายปู๊นเน่อ วันตี้ 12 เหมือนกั๋น โดยท่านพระมหาประสิทธิ์ ธรรมาภินันโท จะนำไปเก้าวัดเหมือนกั๋นเน่อ ก็เวลา 5 โมงรอบหมุนนะ ค่ารถตู้นะก็คนละ 650 คันนึ่งก็นั่งได้ 10 คนเน่อ อันนี้เป๋นข่าวบริก๋ารนำกำนะศรัทธาเนาะ อันนี้ข่าวงานออกเมรุพระราชทานเพลิงศพในเมตตาธรรม ท่านพระครูพิสารวุฒิคุณ หรือว่าตุ๊ลุงเสม เกษมสิริจันโท ตุ๊ลุงเสมนี่เปิ้นบวชอยู่ตี้วัดพระพุทธบาทตากผ้าเนาะ ก่อนนะ เปิ้นอยู่พระบาทแต่เฮิงเมินนาน เปิ้นเป๋นผู้ช่วยเจ้าอาวาสพระอารามหลวงกั๋นนะ เปิ้นก็ยกย้ายไปบำเพ็ญบารมีธรรม สร้างวัดกึ๊ดว่าตี้วัดสุวรรณวิหารกำนึ่งนะ ในเมตตาธรรมอาจารย์พระมหาเขื่อนคำ อัตตสันโต เปิ้นก็ไปอยู่หั้น ไป ต๋อนนั้นเปิ้นขาดตุ๊ลุงไว้กั๋นเนาะ ไปกึ๊ดสร้างห้างแป๋งตี้หั้น เป๋นแก้วเป๋นกุล แล้วก็เป๋นนี่ แล้วก็เปิ้นก็ปิ๊กมาอยู่พระบาทนะ แล้วก็ต่อมาเมินนานเนาะ วัดหนองสร้อยเปิ้นก็ขาดตุ๊ลุงไว้กั๋น หนองสร้อยก็ต๋ำบลมะกอกเนี่ยนะ ในต๋ำบลเดียวตี้พระบาทตากผ้า คณะศรัทธาก็ไปขอนิมนต์ตุ๊ลุงเสมนะ ตุ๊ลุงเกษมนะ ไปเป๋นตุ๊ลุงสมภารเจ้าวัดแถมไว้กั๋น ตุ๊ลุงเสมก็ไปอยู่หั้นนี่ โห เป๋น 20 ปี๋ 20 วรรษาปู้นก้าหั้นเนาะ อยู่หั้นแต่เฮิงเมินนาน ตุ๊ลุงเสมนี่เปิ้นมีความสามารถหลายอย่าง เป๋นเก๊าเป๋นก๋านงานเข้ากรรมก้านี่ เวลาเปิ้นจะเข้ากรรมกั๋นในโฮ่ในเวง ตางสังฆน้อยก็ดี เปิ้นก็จะไปนิมนต์ตุ๊ลุงเสมนะ เป๋นเก๊าเป๋นก๋าน เปิ้นสวดเก่ง สวดแป๋ก็เก่ง สวดไทยก็จ่าง สวดเมืองก็จ่างนะ เปิ้นสวดเก่งนะ แล้วก็เสียงเปิ้นก็ดีตวย ตุ๊ลุงเสมนี่ แล้วก็แถมอย่างนี่เปิ้นโฮมวาวไฟ แล้วเปิ้นจะอันจุบน้ำขี้หญ้านะ เอาใส่เป๋นย้อยมานะ เป๋นสาย เป๋นสายอะ โธ่ ตุ๊ลุงเสมนี่เปิ้นตึงมีกำหยังใผอะเน่อ อู้มนต์จาหวาน อายุเปิ้น 80 ปี๋นะ แล้วก็พรรษาเปิ้น 47 กั๋นนะ มหาเถระกั๋นเน่อ อดีตเจ้าอาวาสวัดหนองสร้อย ตำบลมะกอก อำเภอป่าซางเน่อ เปิ้นก็จะเปิดศพกั๋นนะ ก็คือหมายความว่าระหว่างวันตี้ 8 เน่อ เถิง 12 โอ้ ก็ใก้ตึงนะ 8 9 10 11 12 เปิ้นเอาไว้ 4 คืนนะกั๋นเนาะ 4 คืน 5 วัน ก็ศรัทธาเฮาละแวกใก้เคียงตางใดก็ดี ในลูกศิษย์ลูกหา ครูบาอาจ๋ารย์ก็ดีเนาะ อยู่ใก้อยู่ไก๋ก็ไปเน่อ ไปโฮมน้ำใจ๋ เปิ้นจะปอยล้อตุ๊ลุงเสม ตี้วัดหนองสร้อยเน่อ ไปจ้วยกั๋นนะ อันนี้เปิ้นเรียกว่าจ้วยกั๋นส่งสการเลิกซากครูบาอาจ๋ารย์ตี้มีศีลธรรมกรรมฐาน ได้บุญนักบุญหลายเน่อ อันนี้เปิ้นก็เส้งบุญด้วยความสงบนะ จะเกิดอุบัติเหตุไปเดินธุดงค์หยังอะ เปิ้นเส้งบุญแต๊ๆ เปิ้นก็ติดตั๋งติดเต๊งมาเมินเหมือนกั๋นนะ ฟังอาจ๋ารย์พระมหาวิษณุจารุธัมโมนี่ เปิ้นไปแอ่วหาว่ะ เอารถตู้ไปกั๋นนึ่ง คนอุบาสกอุบาสิกาก็ไปกั๋นหลาย ก้าโยมพัฒนันท์เขาก้าแม่เนี่ยเขาน่ะเนาะ เปิ้นก็จะไปกั๋นหลาย แม่เพ็ญเขาเนี่ย ตางอันเวียงเจียงใหม่ปู้นนะ ไปเยี่ยมเปิ้น โอ้ ตุ๊ลุงเสมไห้ตึกว่ะ โอ้ ไห้สอยนี่ ท่านมหาวิษณุว่านะ เป๋นดีเอ็นดูเปิ้นกาดอกอะ เอาไปเอามา เป๋นว่าท่านพระมหาวิษณุนะ ขึ้นว่าไปเหียก่อนว่าเนาะ ไปเหียก่อนเนี่ย มันบ่แน่นะ ศรัทธาญาติโยม คนเฮาเตียวดุ่มๆ อยู่แต๊ๆ อะเนาะ เตียวดุ่มๆ อยู่แต๊ๆ เวลาจะไปก็งอบแงบกำเดียวนะ เวลาว่าเปิ้นติดเต๊งเนี่ย เป๋นแต่เฮิงเมินนานก็เยียะไปสักเตื้อ ก็เพราะว่าเฮาบ่เถิงเวลาตั๋วเองอะเนาะ ศรัทธาญาติโยม ฉะนั้นก็ว่าระหว่างวันตี้ 8 เถิง 12 นี่ก็ เปิ้นก็จะไปกั๋นเป๋นต๋ำบล ต๋ำบล ต๋ำบลนะ อำเภอป่าซางนี่เปิ้นก็จะเป๋นกั๋น ต๋ำบลนี่ ไปวัน คืนวันนั้นเนี่ยเป๋นเจ้าภาพไปนะ ตึงคณะสงฆ์นะ ในต๋ำบลนั้นไปหมด ศรัทธาลูกหลานต๋ามตวย จ เยียะมาเป๋นน้ำใจ๋กั๋นนะ ศรัทธาเนาะ สงเคราะห์ อนุเคราะห์สงเคราะห์กั๋น ก๋านออกเมรุพระราชทานเพลิงศพนี่บ่ใจ้ว่าธรรมดาเน่อ ต้องใจ๊ทุนนักนะ อันนั้นใผจะเป๋นเจ้าภาพสังฆทาน ตุ๊ลุงก็เป๋นกระบอกเสียงอะเนาะ ชุดใหญ่นะก็ 1,500 บาท 1,000 บาท แล้วก็ 500 บาทนี่นะ หรือว่าจะต๋ามแต่เจตนาก็ไปฝากฮอมกั๋นเน่อ อย่างว่าพระราชทานเพลิงศพนี่เปิ้นก็นิมนต์ครูบาสังฆะหลายเน่อ ปะโต้ ซ้ำเตยก็เอาเต๋าอายุก็มีนะ กว่า 80 ตุนเนี่ยนะ มันตะหือละ ศรัทธาเนาะ ใจ๊ทุนหนักเน่อ ฉะนั้นบ่ลืมนะ วันตี้ 8 เถิงวันตี้ 12 กรกฎา ไปโฮมกิ๋นฮอมตานกั๋นเนาะ งานส่งสการเลิกซาก งานพระราชทานเพลิงศพพระครูพิสารวุฒิคุณ ตุ๊ลุงเกษม สิริจันโท อดีตเจ้าอาวาสวัดหนองสร้อย ตำบลมะกอก อำเภอป่าซางเน่อ ไปกิ๋นไปตานกั๋นนะ แล้วก็ข่าวสารงานบุญก็จะมีกั๋นอยู่เนาะ 17 ปุ้นนำกำเน่อ 17 กรกฎา ก็ตี้วัดปุงฮู วัดปุงฮูนี่เปิ้นจะมีงานสรงน้ำพระธาตุ และก็กู่ของพระครู พระอธิการเจริญวิมาโล วัดปุงฮูเน่อ 17 กรกฎา ในเมตตาธรรมอาจารย์ท่านพระครู ท่านพระอธิการถาวร ถาวโร หลวงปี้เบิ้ม ตุ๊ปี้ต้นเขาเนาะ พร้อมตึงคณะศรัทธาบ้านจัดสรรปุงฮูก็ดี ตำบลนครเจดีย์ ไปโฮมกิ๋นฮอมตานกั๋นเน่อ ตี้วัดปงรู ตำบลนครเจดีย์นะ เอาละเนาะ ศรัทธาญาติโยม ก็สมควรแก่กาลเวลา วันนี้เป๋นวันเสาร์ ก็เดี๋ยวก็ฟังรายก๋านอื่นกั๋นต่อไปเน่อ ตุ๊ลุงก็จะมาปะแถมกำก็ปุ้นวันพัดปุ้นเน่อ พัดศุกร์เสาร์หน้าปุ้นนะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง